కడప జిల్లా కాజీపేటలో కుక్కల దాడిలో 60 గొర్రె పిల్లలు మృతి చెందాయి. కాజీపేట మండలం తవ్వారిపల్లె గ్రామ అతి సమీపంలో పొలాల వద్ద 60 గొర్రె పిల్లలపై కుక్కలు దాడి చేసినట్లు కమలాపురం ప్రాంతానికి చెందిన గొర్రె కాపరులు తీవ్ర ఆవేదన వ్యక్తం చేశారు. 60 గొర్రె పిల్లలకు పైగా మృతి చెందాయని, ఒక్కొక్క గొర్రె పిల్ల 5,000 రూపాయలు ఖరీదు చేస్తుందని, మొత్తం లక్షలో నష్టం జరిగిందన్నారు. రాష్ట్ర ప్రభుత్వం, జిల్లా కలెక్టర్ తమను ఆదుకుని నష్టపరిహారం అందించే విధంగా చర్యలు చేపట్టాలని వారు వేడుకుంటున్నారు. మేమేదో బతుకుతూరుకు వచ్చినాం. ఇక్కడ జిల్లా కలెక్టర్ మమ్మల్ని రాష్ట్ర ప్రభుత్వం ఆదుకోవాలని కోరుతున్నాం సార్. ఎన్ని పిల్లలు చనిపోయినాయి? 70 పిల్లలు సార్. ఒక్కొక్క ఖరీదు ఎంత? ఒక్కొక్క దానికి 5,000 చేస్తారు సార్.